안녕하세요. 어버거입니다. 일요일 오늘 휴무입니다. 여름의 끝, 더 추워지기 전에 마지막으로 계곡으로 갑니다. 길 이쁘다. 늘 옷 갈아입기 불편했는데 오늘은 텐트 준비해 왔어요. 늘 갈 때마다 날씨가 복병이었는데 오늘은 날씨도 맑고 주변에 사람들도 없고 그늘진 명당 자리도 발견하고 모든 게 술술 풀리는 듯 하네요. 이제 날씨가 뜨겁지 않고 선선해서 추워서 바지 입은 채로 입수합니다.
혼자 아주 신났습니다. 신났어. 물놀이에 아주 시간 가는 줄 모릅니다. 오버걸 아줌마 아주 물놀이 삼매경에 빠졌습니다. 나올 줄 모르는군요. 오버걸 아주 혼자 재미 들렸습니다. 또
조심조심 올라가 봅니다. 하나, 둘, 셋. 아우 이 고양이 이거